사돈이랑 싸웠어요. 왜 싸웠냐면 찐꼬 꿀캠핑. We had our ups and downs, baby. Sometimes we were tight, and sometimes oceans apart. Gotta learn just how to move on without you. 안녕하세요, 찐꼬. 박훈입니다. 저희 지금 강원도에 와 있습니다. 지금 시각이 9시인데 얼른 빨리 저희 세팅을 해봐야 될 것 같아요. 그러시죠. 시작! 시작. 알았어. You better be there when I shake. Watch me rockin' if I can't stop. If I should fall, just go ahead. Go and catch me, baby. Ooh, I live it. That's my tune. I love it. Crank it up, yeah, yeah. Turn it up on a higher level. Turn it up, we got this. Turn it up on a higher level. Turn it up, we got this. Turn it up on a higher level. Turn it up, we got this. Turn it up on a higher level. Turn it up, we got this. Join in. You better 평탄화한 차 안에서 자는 걸로. 오랜만에 잘 생각하니까 좀 약간 설레요. 집에 있던 선캐쳐. 이게 되게 의도치 않게 어닝과 텐트의 색깔이 맞춘 것처럼 됐어. 아주 똑같습니다. 나는 아주 화이트 성애자인데 어쩌다 보니까 샌드 색깔이 이렇게 야금야금. 근데 여기 또 자연이랑 어울려서 좋아. 싫어. 예뻐 보여. 싫어. 난 하얀 게 좋아. 숭구들이랑. 숭구도령도 색깔 맞췄네. 저희 세팅이 이렇게 끝났습니다. 저 뒤에 보이는 게 뭐지? 화목난로를 제가 항상 박군한테 써보자고 했는데 박군은 이런 걸 뭐하러 사냐, 손 많이 가고 힘들다 그랬는데 이렇게 운명처럼 There is a life I lead in this city. Hurrying to cut my teeth. I can take what I need to get by. 이게 하나에 15cm인데 일반 장작 사시면 보통 30cm입니다. Piece of my heart goes so somewhere in the great unknown. When I return from the afterglow, will you carry me like I am whole again? Wait, hold on, put me together, take me back where I belong. I want it 우리 옆에 얘네들 이 그리드가 있어가지고 먹는다고 한다면 조그만 거 해놓고 여기다 올려 놓기도 좋고. 근데 얘네는 이제 뭐 제바디 통 같은 건 없어요. 되게 저렴한 모델들이라 한 5만 원 정도? 둘 다? 귀엽죠? I want it all. I had a feeling, but the feeling is all gone. 어떻게 생각하십니까? 일단 협찬 감사합니다. 아니 근데 전혀 저는 화목난로가 한눈에 봐도 불편해 보이잖아요. 그래서 정말 비추했는데 좋은 기회가 돼서 써보려고 네. 장작도 아주 20kg나 사놨습니다. 그러니까요. 예. 일단 첫 번째 쓰기 전에는 시화라고 1시간 동안 얘네를 장작을 넣고 태워주는 과정이 필요하대요. 새 거라서. 네, 그래야지 안에 있던 이제 페인트 같은 것들이 좀 연기가 나면서 다 날아가고 그 다음에 텐트에 넣어야지 더 안전하다고 해가지고 시야 작업을 한 번씩 해보도록 하겠습니다. 그러시죠?
백종원 선생님께서 예전에 하셨던 음식인데 제가 그때 한창 그걸 꽂혔어서 몇 번 해먹었어요. 좀 손이 많이 가긴 하는데 바로 닭 뭐라고 할까? 닭 통스테이크? 헐. 한 마리를 모두 이제 발골을 합니다. 한번 제가 해볼게요. 좀 잔인하니까 약간 조금 위로 올렸어요. 저도 야매로 하는 거라. 옆에 있는 맹수가 관심을 보이네요. 아이고 냄새를 맡으셨구만. 성공 아니야 지금. 이것 봐. 닭이 안 돼. 관심이 많아. 첫 번째 발골을 끝냈습니다. 많다. 두 번째 발골 시작합니다. 예. 두 번째는 더 잘할 수 있을 것 같다는 생각이 드는 거죠. 지금도 엄청 잘한 것 같은데. 야, 더 넣어. 아, 필요하신 분은 자기가 알아서 소금 찍어 먹기. 예, 알겠습니다. 이게 닭다리, 닭 가슴살, 여기 닭날개. 오. 바베큐 구이를 먹는 맛. 오. 근데 뼈가 없어서 너무 편해. 숯불 닭 바베큐? 스테이크 시즈닝이 들어가서 이국적인 약간 그 향이 있어요. 그래서 맛있어. 저희도 먹어볼까? 맛있지? 진짜 그 숯불 바베큐네. 그치? 정말 맛있습니다. 짠짠! 오늘도 토스트 먹습니다. 제가 좋아하는 거. 짠짠! 맛있어. 승구도 밥 주려고 합니다. 오늘 숭구밥은 닭 안심 삶은 겁니다. 네, 저희만 또 먹기 그러니까 우리 다 같이 닭으로 일심동체. 먹어보시. 발골 작업은 귀찮은데 먹을 때는 너무 편하고 맛있어요. 감자랑 특히 감자랑 파랑 같이 구워 먹으시면은 짠짠! 아. 왔어. 추워. 밖에는 확실히 춥네요. 밥 안 먹을 거야? 밥 안 먹을 거야? 바쁜이랑 싸웠어요. 왜 싸웠냐면 화목난로 때문입니다. 뭐 이거 설치하면서 솔직히 좀 힘들었거든요. 처음 설치해보는 거라 저도 이렇게 어떻게 하는지 모르고 바꾼데 어떻게 하는지 모르고 그러다 보니까 뭐 내 말이 맞네, 네 말이 맞네, 왜 이거 안 가져왔냐, 저거 왜 더 높게 하라고 하냐, 뭐 오늘 캠핑도 사실 제가 다음 주 월요일 수술해가지고 그것 때문에 이제 약간 언제 또 올지 모르니까 되게 신경 써가지고 온 건데 이게 또 싸우고서 결국 또 뭐 아무것도 안 하고 혼자 우울해 있고 그러면 저만 손해잖아요. 그런 생각이 들어가지고 이렇게 준비해온 맛있는 거 저라도 먹으려고 합니다. 아꾸는 저희 아빠가 만들어 놓은 농막에 혼자 가서 앉아 있어요. 앉아 있는지 누워 있는지 그래도 뭘 먹고 있는지 모르겠지만 그 농막에 있습니다. 아까 제가 먹던 토스트. 짠! 일단 기분이 꿀꿀하니까 이거라도 먼저 먹어야겠어요. 좋다. 기분이 갑자기 확 좋아지네.
원래 아플 때 싸우면은 더 섭섭한 건데 결혼 4년차쯤 되니까 그냥 그러려니 하게 됩니다. 시아버지가 사주신 코펠로 마시는 걸 대신 해먹으면 뭐 쌤쌤일까요? 네, 그래서 제가 오늘 준비했던 메뉴들은 돼지 특수 부위 3종이거든요. 꽃살, 프렌치렉. 뭐부터 먹지? 제일 비싼 거부터 먹어야겠다. 제가 오아시스로 시켰거든요. 뭐 제가 먹는 동안 박건이 와서 먼저 가버렸으니까 미안하다고 하면은 뭐 얘기를 좀 해보고, 그게 아니면은 그냥 제가 다 먹어야죠 뭐. 어차피 제가 다 시켰어요. 회사 다니면서. 프렌치렉이 되게 비싸네. 꽃살이랑 꼬들살은 가격이 똑같고 프렌치렉이 가격이 한 3배 됩니다. 뭐 어쩔 수 없이 프렌치렉부터 먹어야겠네. 프렌치렉. 불이 꺼질라고. 먹을 복은 있어갖고 박군이 왔어요. 그래서 얘기하고 화해하고 지금 나무하러 갔습니다. 그래서 좀 싼 이거부터 먹으려고요. 먹을 복이 좋아? 먹을 복이 있어. 또 그걸 또 그렇게 찍고 있나? 아니, 이빨 싸우다가 뭐 어? 찍고 있는 거야, 마야. 마야는 뭐야? 먹을 복이 있다는 게 응? 먹을 생각도 안 하고 있었는데 자기가 세팅 다 해놓고 이제 먹으려고 하니까. 약간 자기가 좋아하는 이끼로 됐다. 오늘을 위해 특별히 가져온 아이템입니다. 이거 그 유명한 노티드 도넛. 30분을 줄 서서 사온 거예요. 사실 어제 먹었어야 되는데 오늘 여기 캠핑 와서 먹고 싶어서 어제 저녁에 샀거든요. 그래서 와 대박. 엄청나죠 비주얼. 여기부터 이게 제일 유명한 우유 생크림, 커스터드, 이거 얼그레이, 이거 초코예요. 사실 고기부터 먹어야 되는데 저는 이게 더 소중하거든요. 제가 줄을 서가지고 산 거라서 이 맛을 온전히 느껴보고 싶어서 이거부터 먹어볼게요. 얼마나 유명하길래 사람들이 이렇게 줄을 서나 한번 먹어보도록 하겠습니다. 입을 엄청 크게 벌려야 되네. 더 먹다가 툭 빠지는 사람도 있것이요. 진짜. 진짜 맛있다. 왜 줄 서는지 알 것 같아. 크림이 이렇게 많은데 별로 안 느끼하다? 지금 꼬들살 다 구워놓고선 빵 드시고 계셔. 진짜 맛있다. 아니 나는 솔직히 먹고 싶지 않은데. 나를 아주 열받게 하는 사람 드셔보시지. 맛있지? 야 이거 맛있다. 그치? 3,000원이야? 3,500원인가? 하나에? 응. 아, 안 재구매 먹어? 의사는 없습니다. 아이고 참. 대박. 진짜 꼬들꼬들하다. 꼬들꼬들해? 뭐야? 너무 꼬들꼬들한데? 족발이야 거의. 짠짠. 민주. 불을 많이 넣었더니 불이 장난 아니에요. 불이 무슨 토네이도처럼 이렇습니다. 화력 세게 해서 먹어야지 고기가 맛있어. 맞아. 그러려면 아궁이에 이렇게 불 계속 떼야 돼. 그렇지. 심지어 이게 지금 불구멍을 반쯤 닫아놓은 상태예요. 이것도 뜨겁습니다. 조심하셔야 돼요. 아까 그냥 잡았다가 손 삐꺼냈어요. 이렇게 하면은 더 세져 불. 너무 세가지고 이렇게 하면 좀 약해지고 반만 열어놨어요. 와 진짜 다쳤어. 자, 화목난로 할 때는 모든 부분이 다 뜨겁다고 생각하시면 됩니다. 그냥 무의식적으로 저거를 좀 닫아야겠다, 바람구멍을.
아, 잔이 없다. 정말. 맛있다. 맛있다. 제주돼지 돈마호크입니다. 얼굴 뜨거워. 꼬들꼬들한 느낌이 좀 있을 것 같아. 먹어보겠습니다. 예. 음. 살살 녹나잉? 이거 맛있다. 맛있어? 좋다. 잘 골랐다. 삼겹살 같은데 되게 고소한 삼겹살. 왜 이렇게 자기 어디에 수감돼 있는 것 같아. 봉 사이에 있어서. 잘 먹겠습니다. 짠짠! 좋다. 맛있지? 좋은데? 맛있다. 엄청나. 저희가 방열포를 준비를 못 해와가지고 궁여지책으로 저렇게 땔감 장작 산 거 한 4개 정도 양옆에다 이렇게 갖춰놨거든요. 화로대랑 얘랑 두 개의 차이는 화로대는 밑에서 올라가서 이제 불빵이 나고 얘는 위에서 내려와서 불빵이 난다는 점이지. 그치 승우야? 맞아. 맞는 말이야. 짝짝이. Maybe I'm not the one that you've been dreaming of. 너무 맛있다. Dirt underneath my fingernails, some worn out shoes. I never thought that I would fall for someone like you. 자려고 누웠습니다. And I 여전히 승우는 저희 사이에 전기장판은 없지만 좀 따뜻한 것 같아 있다 보니까 그치? 이 정도는 오늘 조금 맞잖아. 저희가 또 이제 3명이기 때문에 이 조그만 차 안을 이제 공기로 가득 채울 것입니다. 잘 자요. 잘 자요. 굿나잇. but I don't wanna run. 깨울 방법은 확실하게 깨울 방법은 한 가지 더 있지. 요, 노스베이요, 가만히 귀여워. 빨리 철수합시다. 예. 어제 불놀이의 흔적들. 다행히 불빵은 아직 하나도 안 났습니다. 한 이 정도 높이로 설치를 했거든요. See you watching me when we're with our friends. It's definitely something in the air. So let's take it from there. Cause I know you want it. Afraid to let it show. And I know you need it. Why don't we let it grow, grow, grow? I think it's time we stop tipping on our toes. What's holding you back now, sugar? Cause I don't know, I sure know you want it. Afraid to let it show. And I know you need it.
싹싹 긁었는데도 이렇게 많아. 나 알바 풀렸네. 해장돼? 이거 먹으면 안 되지. 승구 아빠 봐봐. 승구? 아이고 귀여워.